네, 안녕하세요. 오늘은 보리멸 잡아가지고 바로 잡아서 물에 한 그릇 해먹어 보겠습니다. 오, 히트 올라온다. 우후, 유. 와, 보리멸 사이즈 좋습니다. 와, 이거 바로 썰어가지고 물에 한 그릇 해먹어 봅시다. 오, 히트 올라온다. 아, 저 큰, 와, 쌍보리멸. 얼음. 이렇게 완성했습니다. 시원한 여름날 바로 잡은 물회가 완성이 됐습니다. 먹읍시다. 배하고 양파하고 상추, 김 많이 들어갔습니다. 참기름하고. 한국자 아시죠? 좋습니다.